but there's someone. 진짜? 진짜요? 괜찮아요? 어? 안녕하세요. 어, 안녕하세요. 어서 오세요, 와카치나. 반갑습니다. 친구, 이리 와. 이리 와, 와카치나. 와, 안녕해. 말을 해줘자! 안녕하세요, 제이입니다. 오늘은 여기 리마에서 사막의 오아시스로 유명한 와카치나로 이동하는 날인데요. 여기서 버스 타고 한 4-5시간 정도 걸린다 하더라고요. 그럼 가보겠습니다. 와, 엄청 넓은데요? 쾌적하네, 되게. 어, 뭐지? 여기 버스는 약간 비행기처럼 먼저 짐 검사를 하나? Hola, should I keep my baggage here? 이카 운세 메디오. 감사합니다. 여태껏 여행하면서 버스 종류에서 이렇게 짐작한 건 처음인데요? 서비스 좋네요, 여기. 근데 버스 타기 전에 물 하나 사야 될 것 같은데 여기 매점 같은 거 없나? 아, 여기 자판기 있네요, 자판기. 아구아 삼솔레. 어떻게 하는 거지? 예. 이게 누르면 되나? 이걸 또 눌러야 되나? 아, 이거 꺼내는 거 이렇게? 오, 신기하다. Hola, Ica? Okay, gracias. Oh, you have to turn your bag here. Yeah, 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 you have to change your baggage there. Oh, sorry, thanks. No worries. Oh, I don't. Oh, good, gracias. 제가 이 티켓을 버스버드랑 어플로 예매했는데 이게 좌석 선택하는 게 없더라고요. 근데 좌석이 어딘지 모르겠네. Excuse me, do you know where is my seat? Which has a one? Oh, one. Yeah, I think you're one then. Because he told me that I'm 35. Uh-huh. So I would say that you have number one. But there's someone number one, I think. Then I have no clue. Sorry. Yeah, okay, no, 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 or at least he told me I'm 35. Oh, okay, so. Okay. Take it. Yeah. Excuse me, is this your seat? Tu asiento aquí? Dos. Mi, I think, una, no? Eso. ¿De cuánto? 513. Uno. 어, gracias. 보면 이렇게 그런 걸상 같은 것도 있고, 얘 피면은 다리도 편하게 펼 수 있다, 이렇게. 에어컨도 빵빵하게 잘 나오고. 그리고 이렇게 잘 갔다 오고 편하게 뒤에 붙었어요. 아. 아까 그 짐 맡길 때 준 티켓 이러면 안 되네요. 이거 찾을 정신 확인하는데 티켓을. 오케이. 어, 이제 여기서 와카시나까지는 수도 타고 이동해야 되는데 아마 이 건물 나가면은 바로 호객금지 붙을 거예요. 아마. 하나, 둘, 올라. 셋. 올라. 안녕하세요. 수트. 어, 안녕하세요. 네, 반갑습니다. 어, 어디가? 루디? 네. 와카시나. 아, 갑자기. 쿠안토 에스? Cuánto es? Cuánto? No. Cuánto? Normalmente son 20 soles. 20? Oh. 20? Normally. But ah. How much you wanna pay? Hey, we got them. How much? I know the price. It's not 20. How much is the price? Huh? Tell me. How much is the price? 5. Ask anyone. Ask. How much is it? How much? How much? Yeah, really. To be honest, 20 sol, but 가깝죠 15. Tuk-tuk from here to China is 8 between 10 sol. That is 15 between 20 sol. You can see? 네. 아, 툭툭툭툭. 아, 네. 오케이, 오케이. Gracias. 아니, 근데 또 찾으려니까 또 안 보여, 툭툭이. 왜 툭툭이 없어? 아니, 다른 분들 보면 앞에 툭툭 많던데? 툭툭이 하나도 없어, 오늘. 루디, 루디, 루디. 디스포인트. 디스포인트. 아, 깎아주세요. 깎아주세요. 아, 15 sol. 네. 깎아주세요. 아, DS. With package. Buggy tour? Oh, buggy. Oh, buggy. How many days here? Tres. Yes, you know, let me explain. Quanto es buggy? Package. Taxi with buggy. 2 hour sunset. 70. Chill ship sol. Ah, 한국인. 많이 했다. Korean style. Oh, 진짜네? You here. 이제 뭐. 고화성. 고화성? Without transfer. No. Talk to me. The normal price I send is for 85 soles. Ah. But the Korean, Hangul,
65. Yeah. Is it real tattoo? Yeah. 진짜? 진짜요. 오. 오케이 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 오케이. Let's go. Vamos. 오, 아우. Muy muy calor. Mucho calor. 응. ¿Cómo aprendiste español, amigo? Ah, no hablo español. Poquito, poquito. 그럭처럼. 오, 그럭처럼. 오. This is very good. That is my review. That is Korean. Korean review. 이렇게 한국인 분들의 후기가 많이 있네요. Main country from Asia visit us is South Korea, then Japan, and then Taiwan. Ah, Taiwan. Yes. Chinese people very little percent. When you guys just meet some Asia, you always say Chino, Chino. No, the other guys, but I can recognize the face. Oh, I'm kidding, man. Bruma. I would like to visit someday South Korea. It's my dream. You never been to Korea? Never been. Really? Seoul, Daegu, Busan, Gwangju. Seoul, Seoul. Oh, Jeju. Oh! I would like to visit South Korea. Really? It's my favorite country. Yeah, 핸들. 아니, 잡아야죠, 이거 핸들. 오케이, 오케이. Rudy, you are my amigos. So if you come to Korea, yeah? Please contact me. I'm going to treat you. Please share Kakaoto. I use Kakaoto. What's up, Seoul? What's up, China? Wow! And you are not interested in Paracas? No. Okay, but that guys are interesting. If they ask you, yes, I am interested. Ah, okay. The cost? 120 sol. Yes. But you have to give me some discount, okay? If they buy, almost free. Almost. Oh! Okay! But, top secret! Okay. 손님이 엄청 많네, 여기. 제가 지금 기다리는 동안에 그 마인드 CPR이라는 친구 영상을 봤거든요. 보니까 이 친구가 7개월 전에 35소를 했더라고요, 거기 투어를. 근데 저한테 지금 저 친구가 55소를 했는데 이게 물가가 오른 건지 한번 확인해 볼게요. Hey, Rudy! My friends told me he had a bogey tour like three by cinco. Many guys offer tours in the street, but then it's a little bit sada, and then it's not formal, illegal. And then the most important is the insurance of the car. Insurance? The buggy and some boarding, many people and diet. What happens when you buy in the street some tour and you have accident? You are our responsibility. Ah, see, that see, is the difference, see. And then you buy in the street. Yeah, it makes sense, okay. Yes. Oh, 그분들이다. 안녕하세요. 아, 신기하네. 아, 이 친구가 뭐 투어 신청한 거 좀 도와달라더라고요. 통역을. 안녕하세요. 근데 여기가 네. 보니까 딴 데보다는 비쌀 수도 있어요. 아, 그래요? 제가 물어보니까 제 친구가 버기 투어를 네. 35소로 했대요. 네. 그냥 이런 스트리트에서. 근데 여기가 55소 날래요. 55? 근데 제가 물어봤어요. 네. 왜 이렇게 싸냐 했더니 보험. 근데 거기는 안 해준다 이렇게 말을 하더라고요. 근데 이게 확실한 거 아니어가지고 한번 둘러보시면 될 것 같아요. 알겠습니다. 오늘 하실 거예요? 아니요, 저 내일 하려고요. 아, 내일 하실 거예요? 오늘은 쉬고. 아, 저 오늘 바로 하려고 해서. 아, 바로 하시려고요? 네. The buggy capacity for 8 between 10 people. Yeah? Yeah. 시간 있으시면 좀 비교해 보시면 좋은데. 비교를 비교 안 하고 여기서 할 거야? 근데 우리가 네. 바로 하고 바로 또 수술을 가야 되니까. 지금 얼마 해준대요? 160 불로 160. 버기랑 파라카스랑 150 해달라 그래요. 150. See? 150, everybody. How about 40? 잘하고 오세요. 혹시 유튜브 어떻게 되세요? 알려드릴게요. 재밌게 하세요. 재밌게 하세요. 네네. How old are you? 23. 진짜? 진짜? Younger look. 네네, 친구. 영 잘하시네. They have a 22, I think you have 26. Really? Thank you. Because I'm single, you don't lose energy too much. Gas station, we say price, chill chip, right? Now how much do you think? 30. 30? 와우. 아까 그 친구들 지금 이 영상 볼지 모르겠지만 덕분에 싸게 합니다. 감사합니다. 아하. 이건. 아야. 이어도 두. 무척 그러시야스. Hasta luego.
Can I check in? Hola. Hola. 괜찮아요? Oh, Korean. I speak little bit language Korean. Oh, okay. I'm 피곤해. 아, 피곤해? 감사도. 감사도. 감사도, amigo. 감사도. Check in. Okay, okay. Boss. 아, boss. Oh. Sometimes angry. Sometimes angry. 감사도. 감사도. In the morning, yeah, at night. Morning, night, angry. Yeah, no, no. Muchas gracias. 아, 이거 해야 되구나. I talk to him. I need vacation. After morning, at night, angry. So now is a good time to say it. Yeah? See? 오, 이렇게 수영장도 있고. 오, 좋은데 여기? For people see you at sunset. 아, 와. Is your room? Uh-huh. Choose a bed. Okay. Choose a bed. 이게 화장실이라고? 여기가 1박에 조식 포함 23,000원인데 여기 호스텔 굉장히 좋네요. 컨디션이 너무 배고파가지고 짐 가져놓고 밥부터 먹었습니다. 오늘 첫 끼에요, 첫 끼. 와, 여기가 관광지라서 확실히 물가가 비싸긴 하네요. 그럼 오늘은 피곤해가지고 이거 먹고 일찍 쉬고 내일 뵙겠습니다. 안녕. 여기서 뷔페식으로 먹는 거구나. 샐러드, 햄, 잼이랑 시리얼에 주스도 있네요. 쿠키도 있고. 와, 여기 물이 조식치고는 괜찮게 잘 나오는데요. 아무튼 오늘은 여기 사막에서 버기 투어를 한 날인데 투어까지 시간이 많이 남아가지고 여기 호스텔 쉬면서 수영도 하고 여기 시내 돌아다니면서 쇼핑도 하면서 시간 좀 때워볼게요. 하이. 올라. 친구. 어, 친구? 친구. Can you speak Korean? 안녕하세요. 어, 안녕하세요. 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 우체국수도. 근데 여기에 한국말 하실 줄 아는 분들이 엄청 많아요, 신기하게. 아무튼 제가 지금 쇼핑할 물품은 총 세 가지입니다. 세 가지. 첫 번째는 선글라스. 제가 바보같이 콜롬비아에서 바다에서 수영할 때 여기다가 선글라스를 끼고 수영하다가 잃어버렸거든요. 그래서 선글라스 하나 사야 되고, 두 번째는 모자. 모자인데 좀 이렇게 목까지 다 덮어줄 수 있는 그런 모자. 그리고 마지막으로는 팔토시 있으면은 그거까지 한번 사보려고요. 꽝떼? 25,000. 20? No. Así nomás 20 pequeño, pero es mucha tela, grande. 꽝떼. 조심 조심해야 돼. 조심해야 돼. 아, 토도? 시 토도. 아, 무이가루. 노. 무이가루 무이가루. 우와. 48. 아, 무이가루 무이가루. 노. 또 쓸거야. 아, 50. 야. 50? 야. 50? 시. 다 bonito. 아, 예. 코리아. 아, 코리아노. 페루아나. 페루아나. 또 디스멘토? 그럼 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 그럼. 에에에에 메시시토 망가. 망가. 아, 코레아노. 너무 화려하네. Don't you have a plain one? Plain? Just plain. Solamente sí. Just black, black. No. ¿Cuánto es? Este? 어. 7 lleva. Oh, me gusta. Scorpion, Scorpion anda. Skeleton bueno? Sí, bueno. Ah, sí, sí, sí. Gracias. Hecto, hecto. Hecto, hecto. Ay, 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 여기 있구나. 아, 자. 내가 하고 있었어. Todo, ¿cuánto es? Todo.
고생하셨어. hasta luego. 반갑습니다. 반갑습니다. 친구. 친구 예수, 친구 마리아. 마리아, mucho gusto. 어, mucho gusto. 친구. 이름이 뭐예요? 제이. 미 nombre 제이. 어서 오세요. 와카치나 반갑습니다. 아, mucho gusto. mucho gusto. 사랑해 코레아. 코레아 is very nice. 테 quiero, te quiero. ¿Ella? ¿Ah? ¿Ah? Oh, ¿tienes novio? Ah, no. No? Oh. Go, go, go. Go? Enjoy. ¿Quieres? ¿Quieres? Let's go, let's go. Let's go. No problem, problem. She wanna know it's possible to sharing. Instagram, WhatsApp. Parian. Huh? Parian, you can look for her, sharing. Hello. 친구, 여기, 여기, 여기 찾아요. My friend single. Single? Yeah, always. Me single too. Yeah, soltero. Tonight party. Okay, okay. Soltero. Hago samba. Ah, okay, okay, okay. Chao, chao. Hasta luego. 내가 살다 살다 이런 하트 표시를 하게 됐지. 아, 여기 해골에 여기 태군치에 있는 거미줄. 이제 여기다가 선글라스까지 딱 착용하면은 오늘 버기 투어 준비 끝. 이게 약간 효과가 있나? 이거 하고 돌아다니니까 이제 더 이런 호기꾼들이 말 안 거는데요. 친구. 친구 안녕. 안녕. 안녕하세요. 안녕하세요. 친구 하비엘 반바세요. 마시세요. 친구 이리 와. 이리 와. 와카 치나. 와카 fucking 치나. 마시세요. 감사합니다. 친구 하비엘. 뭐 친구. I will go to buggy tour. 스 호이 노체. 이따 밥 먹을게. 밥 먹으러. Food. 이리 와. 세비치. 노체 노체. 야. 오케이. 아싸 레고. 자. 여행하고 여기서 사막 가는 입장을 또 따로 해야 되는데요. 여기 아까 진짜 인도 같다. 그 주세는 개념이 없어. 그냥 빨리 사는 거 빨리. 4 티켓 por favor. 나도 이렇게 해야 돼. 우노 우노 우노. 포르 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 우노. 가시아. 아 진짜 표 사기 힘들다 진짜. 아유. 여기서 이렇게 티켓 검사를 하나 봐요. 올라. Buena, bienvenida al área de conservación. Muy buenas tardes. Muchas gracias. Wow, 이거 보세요 이거. 아, 친구, 빨리 빨리. 아, 빨리 빨리. 오케이 오케이. 빨리 빨리 빨리. 아, 이게 버기 타가 태워가지고 좀 위까지 올라가는 줄 알았는데 제가 직접 걸어가야 되네 이거. 와, 근데 뷰 하나 진짜 멋지네요. 와, 이 사막도 멋있고 그 뒤에 보면 이렇게 바로 오아시스. 야, 근데 이렇게 버기 타 모아놓으니까 뭔가 약간 좀 느낌 있네요. 어. 와, 어떻게 여기에 세 명이 앉지? 근데 좋은데요? 아, 앞자리라서? 도착하셨어. 기호가 이 사이에 있어가지고 어떻게 해야 돼? 어떻게 운전하려고 그러나? 아니 이거 그 아니 성추행 아니야? 이거 세 명만이 아실 것 같은데. 아니 그럼 처음에 여기를 남단체로 왔으니까 알려져 있을 거 아니야? 아웃 갑니다. 아, 시, 시, 시. 대만 흔들린데? 오, 제발, 제발, 제발. Normal, no problem. 아, problem. No, no. Problem. 아이, 10 people, 10. 10 people. 1, 2, 3. 오, good, amigo. Muchas gracias. Thank you. Okay, ahora sí, individual, okay? Uno por uno, okay? 아, okay, uno, uno, uno. 멋있어, 뭐 캐나. 멋있는데요? 다리 꺾어줘야죠. 아, 못하겠어. 너무 소녀처럼. 너무 다소 못했어, 방금. 어이야. 이제 여기서 하는데요, 샌드보딩. 아, 네, 이렇게 네, 있구나. 네, 아, 시, 시. All time. Todo el tiempo. All time? Si no. 아, 오케이. 야. 너 너. 와!
Lady first. 자 갑니다. 아 이거 good good. 이렇게? Okay, break all time. Break. 와 아니 말을 해줘자. 우. 예. 오. 아, 아, 씨, 씨. 아, 이거 뭐 발라줘요? 뭔데 이게? 미끄러지라고? 네, 세라, 멜라. 멜라? 멜라. Can I see, can I see? 아, 파라핀. 아, 어, 씨, 씨. 그게 너무 그거네. 아, 그러네. 듣고 이거 봐봐요. 좋은 건데 이거 뭐야? 이거 이거. 진짜요? 예. 네. 너무 멋있다. 뭐가 멋있어? 유튜버 대성. 아니야. 그러니까 이러고 구르면 아, 이제 그럼 잠이 타. 이거 C. 아 C. Break all time. 아 오케이 all time 오케이. Open your legs. 아 open your legs. 앵 그 밀어버려. 오케이. 어이 길다 이번 거. 아 너무 무서워. 저기서 넘어지 어떻게 되는 거야? 위킹이야? 오 아니야 야 오 야 어디 돈리바스? Go. Play all time, all time, all time. 예. 오, 잘 간다 이번에. 오. Vamos. 어, 왜 멈춰? 어? 야, 나 더 가야 돼. 왜 안 가요? 어? 아, 좀 끊었어. 아, 더 내려가는데 이만큼. 아 아마도 진짜 이 보드 타신 것 같아요. 이게 아까 그거보다 훨씬 심한데 마찰이 안 나가 왜요? 안 미끄러져요. 그러니까 잘 골라서 타세요. 아, 오세요. 아 잠깐 경치 보는 거죠? 아, April, you have to get down and help her. Why you stay here? No? Cansado? Yeah. 어 샌디보딩 더 많이 했을 줄 알았는데 두 번밖에 못 타나 봐요. 어, 이제 선셋 보러 갑니다. Amigo, más allá, por favor. Oh, yeah, por favor, 옆으로 좀 가주세요. Por favor. Más, más. Ready, amigo. Oh, yeah. Let's go. Ahora sí nos volteamos. ¿Qué tal? Nos volteamos. 아 이제 마지막으로 선셋 보는 장소 왔는데 그럼 저는 마지막으로 이렇게 멋있는 선셋 보여드리면서 오늘 영상 여기서 마무리하겠습니다. 오늘도 시청해주셔서 대단히 감사합니다. 짜오. Now, two things have happened. No. 용통이다. 그게 왜 파워핀이냐면은 그거 말했어. 오. I feel you not seven. 들어가. 어, 들어가. 들어가. 안녕하세요, 입니다. 아, 오늘 버스 타고 쿠스코 넘어가는 날인데. 큰 문제가 하나 생겼습니다. 일단 체크부터 하고 설명드릴게요. 내 버스가 어디 있죠? 아 여기 찾았다. 시바. 올라. Can I check in? 예, Cusco. 아하. Number 6. Sí. Number 1. Just wait here. No, no check in. No. Ah, muchas gracias. Yeah, of course. 아니 저번에 크루즈 대수는 미리 짐 체크해가지고 보조식 맡아봤는데 여기는 그런 거 없고 제가 바로 씻는 거 나와요. 어, 알아보니까 이 버스는 버스 내에서 뭐 간식이나 물 같은 걸 전혀 안 준다더라고요. 일단 물 사러 가면서 설명드릴게요. 어, 지금 두 가지 시련이 닥쳤는데 첫째는 원래 여기 이카에서 쿠스카는 버스가 한 버스로 한 18시간? 20시간 정도 걸리는데 지금 여기서 쿠스카 가는 길이 막혔다 하더라고요. 그래서 아레키파를 통해서 우회해서 간다고 하는데 제가 엊그제 여기서 한국인분 한 분 만났는데 그분이 저랑 똑같은 버스를 타고 쿠스코로 먼저 가셨거든요. 근데 그분이 연락이 오신 거예요. 죽겠다고. 그래서 왜 그러냐 여쭤보니까 아직 도착 못했대요. 그래서 총 한 30시간 걸렸다고 하더라고요. 아 아구아 아 오늘 아구아 포토포로
¿Cuánto es? Tres soles. Tres soles, sí. ¿Fría? Fría, frío, frío. Ah, yeah, 잠깐만요. 프리요, 프리요. 그래. 무척 그렇지야. 그리고 두 번째 시련은 지금 쿠스코에 시위가 발생해가지고 마추픽추 가는 기차랑 버스가 다 운행을 안 한대요. 그게 언제 풀릴지 모르겠네요, 파업이. 남미 여행이 원래 이렇게 힘든 건지 제가 이번 여행 운이 없는 건지 모르겠지만 와, 진짜 남미 여행도 운이 따라줘야 되는 것 같아요. 아무튼 여기서 쿠스코까지 버스로 얼마나 걸릴지, 또 거의 쿠스코 수위가 언제 끝날지 모르겠지만 일단 한번 가보겠습니다. 화이팅! 어떻게든 되겠죠? 버스가 왔습니다. 드디어 한 20분 늦었네요. 쿠스코! 쿠스코 때 에스테 미 에시엔테 에스테 미 에시엔테 우노? 지금 출발한 지 20분도 안 돼가지고 그냥 쉬고 싶은데 다 내리려네요, 강제로. Amigo, 30 minutes. 30 minutes. 오케이, 오케이, gracias. 20분도 안 됐네. 밥이 여기서 몇 먹나 봐요. 아, 지금 밥 먹는 게 안 돼가지고 그냥 안 고픈데 나 쉬어야겠어요. 여기 화장실 신기하네요. 화장실 물이 안 내려가나 봐요. 그래서 볼일 보고 나면은 저 통으로 들어가서 여기서 물 떠가지고 물 내려야 돼. 저도 물통 하나 들고 물 받아서 올리고 보겠습니다. 안돼! 안돼! 아니 30분 동안 있는다면서 볼리보다가 버스 놓칠 거였는데. 여기 빨래방도 있고 제 숙소는 여기 있답니다. 디스쿨페 돈데 에스테 나우 빅토리아 호스텔 빅토리 호스텔 아 디스 원 아 오케이 오케이 무차 그레시아스 오 넓은데 올라 캔 아이 시킨? 빨? 으흠 오케이 파스포트 오케이 Can I pay by credit card? Yes. Breakfast is in blue. Mm-hmm. 6 to 10 in the morning. 6 to 10. Yes. Where? It's here on the second floor over there. All right. Uh-huh. You have also the hot water, cool water, coca tea, anytime you need. Is and it gratis? Yes. Ah, okay, gracias. And it's a restaurant until 9 p.m. Okay. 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 Mm-hmm. Use number 6. You have bathroom and shower over there. Okay. All right. We had 24 hours of reception, so someone is always there to help you, right? Okay. Alright. Gracias. See you later. 그럼 저는 짐 풀고 씻고 다시 나가보도록 하겠습니다. 와, 샤워하니까 너무 개운하네요, 진짜. 제가 한식을 못 먹은 지 한 두 달이 넘었거든요? 근데 제 숙소 바로 옆에 한식집이 있더라고요. 여기 나오면 바로 앞에 있는데 안 먹을 수가 없잖아요? 그럼 가보겠습니다. 설렁탕, 된장찌개, 김치찌개, 삼겹살도 있고 소주도 있네. 저 이걸로 하면 돼요. 김치찌개로. 네. 여기 손님이 엄청 많아요. 근데 다 한국분들. 그래서 말 그 못하겠어. 와, 여기 진짜 맛있네요. 강추입니다, 강추. 아 원래 오늘은 그냥 저녁 먹고 들어가서 좀 쉬려고 했는데 제가 저번에 와카치나에서 만난 동생들이 여기 쿠스코에 곱창구이를 파는 곳이 있다고 하더라고요. 같이 가서 맥주 한잔 하자고 해가지고 지금 만나러 다녀갑니다.
여기래요 곱창집이. 이게 뭐야? 이게 그거야? 세르베사? 세르베사? 야 뭐야 이게 말하는 세르베사? 아 이거 곱창. 이게 곱창? 23소리야? 싸다. 엄청 싸네. 이 두 친구도 유튜버래요. 긴급값 가졌다. 에스토모. 어? 왜? 왜? 포르케? 포르케? 미쳤다. 이거 먹으러 왔네? 이게 뭔데? 뭐가 없는 거야? 그게 곱창이잖아. 아니야? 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 세뇨라 세뇨라. 디스쿨페? 디스쿨페? 쏘리. 노시엔토. 우노. 우노? 영통이 봐. 천천히? 아니, 마마 때문에, 먹어 때문에 와서. 아, 이거 진짜. 이거. 우노. 우노. 에이, 도스 세르베자. 너 안 먹을 거지? 드레스 포르타고. 러시엔토, 러시엔토. 천천히. 안 시원하다? 저기 안 되네, 안 되네. 오! 와 근데 양도 많은데 이거 하나에 7,000원 짱이다. 신상 안 했다. 아 이게 구이구나. 감자, 고구마 이런 거? 샐러드랑? 지린다 오빠. 어떻게 지린다 오빠 잘 봤어? 기밥도 나오잖아. 막 등이 뒤집어져서 못 찍어. 이게 영통이야? 엄청 크다. 영통이 크게 굽구나. 야 이게 영통을 크게 먹으니까 이거 엄청 쫄깃쫄깃하다. 오늘 왜 이렇게 기름이 없어? 또 그렇게 엄청 딱딱한데? 너 저번에 와가지고 좀 지성했던 거 아니야? 했나 봐. 밥 볶아달라 했어요. 지성 맞잖아. 아니. 나는 이거 진짜 사고 싶거든. 이걸? 응. 대귀여워. Where are you from? Soy coreano. 안녕하세요. 안녕하세요. 바로. 바로 그 뭐 정복하러 가야 돼, 그치? 그거 아니야, 러시아 사람? I have more. 바이바이. 아살로에고요. 안녕 친구. 안녕. 보니따. 아, 그럼 지금 마추픽추가 기차랑 버스만 파업한 거? 그게 왜 파업했냐면은 그거 말해줘. 시위 때문에 그런 거 아니야? 근데 그 시위가 왜 있는지 알아요? 그게 저희도 한인 식당에서 그 주인분이 알려주셔서 한 건데 그 원래는 그 마추픽추 그 입장권을 정부에서 팔았는데 그 정부에서 팔던 거를 갑자기 민간한테 넘겼대요. Uh-huh. 그래서 아예 그 티켓을 파는 데가 바뀌어져가지고 원래 그 정부에서 샀던 거를 이미 막 투어사나 이런 데서 다른 사람들한테 팔려고 이렇게 사놓은 게 있잖아요. 근데 그게 다 종이쪼가리가 돼가지고 티켓이 아예 바뀌니까. 아 그래서? 마추픽추 가는 그 버스도 막 뒤에 깨져있고 그런 줄 알았냐? 맞아. 그래서 막 나라를 팔아먹은 거다 막 이런 데. 문화유산이잖아요. 그래서 그거를 그 외국 기업에다가 아예 그걸 준 거라서 판권 같은 걸 아예 준 거라서. 아 진짜? 그래서 아예 나라를 팔아먹는 짓이다 막 이랬대. 에휴, 그게 언제 풀릴지 모르는 거잖아, 이제 기차라는 근데 뭐, 게. 뭐 협상이 오늘 뭐 어쩌고저쩌고, 아 오늘 아니면 내일. 근데 그 확실한 게 아니잖아, 협상 될지가. 맨날 내일 된다 이거. 그것도 하루 되고 하루 되고 하루 지나고. 진짜 연차 내고 막 이런 사람은 진짜 짜증나. 그러니까. 이것 때문에 온 건데. 무슨 어디가? 몰라. 어디 가냐? 뭐 없나? 진짜 없지. 오늘은 더 조용하다. 그럼 그냥 지나가다 가자 아무데나. 똑같네 이 사람도. 그냥 지나가다가 좀 자다가 2시에 만나네. 지금 12시 어 비가 다시 와. 빨리 가자. 어디 들어가자. 어 뭐야 너무 많이 와. 어 뭐야 우리 이따 기절하는 거 아니야. 셋다 뛰어가고. 아니 하자. 어디로 온대. 여기 아파 어? 전체적으로. 왜 아프지? 머리 아프고 막 심장 아프고 여기가 너무 아파. 뭐야 지금 아이돌인 줄 아는 거 아니야? 미쳤다. 거짓말 치지. BTS. 짠. 뭐야? 왜? 이런 거 많이 당했어요? 당한 게 아니지. 나 많이 찍었는데? 남미 여행하면서? 치마치마 지금 약간 치마. 지금 뒤에서? 그냥 가까운데. 핫하다고? 나랑 핫한데? 오. 맥주는 하나에 18소리에 12소라네요. 셀레. 좋다. 어디 온 것 같아. 좋은 아침입니다. 마추픽추 여기 시위가 좀 완화될 때까지 제가 어쩔 수 없이 쿠스코에서 좀 더 머물러야 될 것 같은데 오늘은 제가 아직 볼리비아 비자를 못 받았거든요. 인지가 없어가지고 제가 한국에서 받으려고 했는데 한국에도 인지가 없고 여기 페루 리마에도 인지가 없더라고요. 그래서 오늘은 볼리비아 비자를 받고 그리고 여기 마추픽추나 우유니에서 이쁘게 입고 사진 찍고 좀 쇼핑해 볼게요.
근데 여기서 볼리비아 비자를 받으려면은 준비할 서류가 엄청나게 많더라고요. 신청 서류도 작성해야 되고 뭐 은행 잔고 내역, 뭐 여행 계획서, 인화 티켓 등등 엄청 많은데 여기 근처에 파비앵 여행사라고 거기에 45술만 주면은 그런 서류를 다 대행해서 해준다 하더라고요. 일단 거기로 가볼게요. 오케이 친구. 친구. 친구 친구. 여기 2층에 있다고 하네요. 와 여기서 신청하는데 5분도 안 걸렸어요. 필요한 거는 여권이랑 증명사진 그리고 신용카드 이렇게 세 개만 필요한데 수수료는 45솔 그리고 비자 발급 30달러만 준비해가지고 내일 아침 8시까지 대사관 앞으로 오면 된다고 하네요. 달러가 없으면 솔로 준비해도 된다고 하네요. 근데 제가 여기 파비앙 왔다가 저번에 와카츠랑 만난 동생들을 우연히 또 여기 만났는데 같이 한번 쇼핑하러 가보겠습니다. 아, 어떻게 오셨어요? 형 밥 드셨어요? 안 먹었어? 아, 먹었어? 저희 안 먹어서 같이 먹으러 갈 것 같아요. 아 그럼 밥부터 먹을까 그럼? 오케이 오케이. 아니 드시고 싶은 거 있으세요? 저희 알파카 고기 먹으러 왔는데 알파카 고기 어떠세요? 렛츠고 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 야만적이세요. 알리익스프레스가 있는데 알리바바 마윈델마가 좀 안 닮았잖아. 안 닮았잖아. 이게 닮았어? 이게 닮았어? 한 마인이 한 20대? 꿈은 또 야마 이사벨라 무초 구스토 보니타 알파카 생각해. 우리 알파카 먹으러 왔으니까 뭔데? 알파카 고기 먹으러 와서 알파카를 그것도 드실 거예요? 야 그냥 이것저것 시켜가지고 이것저것 먹자. 그럴까요? 그것도 좋을 것 같아요. 알파카가 58솔 와 피자 여기서 바로 구워주네. 이렇게 화덕 와 와 근데 양이 진짜 조금이네요. 진짜 조금이긴 해요. 네. 이 꽃도 먹을 수 있대요. 네. 이쁜 피자. 네 고기가 와, 처음 먹어보는데 알파카 고기 그러니까 진짜 야 근데 육비가 대박이다. 근데 이거 많이 짜기다. 네. 네. 비린내가 조금 올라오는 것 같아. 살짝 근데 막 그렇게 와 맛있다 아닌데? 네 막 와 이건 무조건 먹어야 되는 아니고. 아 그러네 비린내 좀 많이 나네. 네. 근데 내 스타일 아니다 이거. 무이리코 무이리코. 그게 어딘지 물어. 육비가 맛있다. 육비 맛있어. 그게 되게 맛있어. 그 진짜? 육비. 이게 맛있대 이게 감자가. 진짜 맛있다. 진짜 똑같은데? 뭐? 맛있어. 이게 진짜 맛있다. 육기 맛집. 육기 맛집이다. 육기 맛집. 양은 작지만 이쁜 피자. 근데 살짝 누린내 맛있어. 괜찮은데? 그냥 치즈 피자? 네. 내 원픽은 감자, 피자, 알파카. 아니다 알파카 말고 이거 레모네이드. 그 다음에 알파카. 알파카 좋아. 물어보자. 인카콜라 되게 어때요? 형 배? 아니 얘는 근육 뒤에서 허벅지 칠 수 있어. 오케이 아, 허벅지. 허벅지. 너 어디? 나? 나 배. 배? 배. 너. 나도 배. 너. 나 등. 등. 등? 너 뭐야 너? 너 형 따라가야죠. 아 오케이. 오케이. 배. 물어보자. 배 알파카 좋아. This group 배. Which part? 허벅지. 허벅지. In Quechua is chaca. 그렇죠. Chaca. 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 진짜로 이거 뭐 시위하는 거 아니야? 마추픽추네. 마추픽추 갇혀갔어. 마추픽추 세븐데. 마추픽추 너 세븐데. 아 그래서 저희 이렇게 경찰대 모였구나. 어디부터 있어? 어디, 그러니까 저희가 아, 처음 왔을 때부터 맞아. 아 여기 다 번호가 있네 이렇게 동대문처럼. 아 근데 여기가 후레탱이 아예 좋다. 진짜 아이언이에요. 어. 진짜. 오 보니까. 알파카. 알파카. ¿Cuánto es? 150. 150. Nada más. 아 muy caro. Amigo, es alpaca real, no sin. 아 레알 알파카. 레알. 아. 오 이쁘다 이거. 오 이거 이쁜데. 어. 지금 몇 솔 불리? 100솔. 100솔. 마마. 오첸타. No, amigo. No. Oh. Es que yo vendo esto 120. I love Perú. No. No. 아, 야, 이럴 때 한 말 빠지는 척 해야 돼. 아, 오케이. 오케이, 오케이, 오케이. 짜오. 짜오. 100 soles, amigo. 아, 오케이, 짜오. 100 soles. Hasta luego. 아, 줄만 하면 돼. 이걸 안 주네. 어, 안 붙잡네? 안 붙잡네. 왜 안 붙잡지? 이걸 잡아. 근데 여기 호객이 진짜 없어요. 그러게? 아니, 진짜 아쉬운가? 아쉬워하지 않아요? 아쉬워. 원래 보통 붙잡을만 한데? 너 가? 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 가봐. 진짜.
vendes en el bar. 와, 여기 엄청 넓네, 안에가. 네, 여기 엄청 넓어요. 와, 여기 왼쪽은 다 이거구나, 음식 파는데. 여기 온라인 다 주세요. 아, quieres mango a passion fruit? 아, tropicana. Muy bueno. ¿Cuánto es? 6 sol. Mamá, ¿qué es esto? Agua y manto. Muchas gracias. Para los cinco, para los cinco. 오, 생긴 건 띵깡인데. 어, 근데 되게 뛰어나. 오, 우와. 작은 오렌지? 네, 작은. 그지? 귀엽는. 왔다 집에? 어, 왔다 또 말았다. 파라이, 파라이. 아, 파라이는 뭐, 뭐, 뭔 소리? 뭐, 그 얘기 못 해. 제가 재밌는 거 알려드릴까요? 여기 있는 모든 아줌마들 형 보고 있어요. 왜? 어. 몰라. 아, 리코. Bueno, 아, delicioso. Delicioso. 아하하. 오, 맛있다. 아, 그렇지. 아, 한잔 더 줘. 어, 아, 두 잔 주는 거야? 들어 하나 있어. 와, 맛있어. 진짜 맛있는데요? 네. 진짜 맛있어. 진짜 저희 아까 맛있고 먹었던 거다 더 맛있어요. 야, 완전 신선해. 예. 무이리코, 무이리코. 57번, 57번. 와, 오케이. Muchas gracias. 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 아, 보니까 여기가 이 시장이 양 사이드로 해가지고 못 팔고. 가운데 이렇게 먹거리도 파네요. 아, 여기 그거구나. 닭가슴살 파는데. 여기 청결하네. 되게 청결하네. 청결한데? 아, 뭐야, 우리 여기보다 깨끗해. 혹시 상호명이? 소파 대 포유, 칼솔. 와, 이렇게 단점을 끝나시는구나. 위대하게 되겠다. 위대하게 되겠다. 이거 뭐야? 아, 생선 아리가. 아, 알 같은 거 뭔가. 포카 풍솔. 풍솔. 오케이, 오케이. 뭐 특이한데 생긴 게? 음식 안 만지 않았는데? 약간 그거 먹는 것 같다, 엿. 어! 약간 호박류 먹는 것 같다. 맞아, 네. 맞아, 맞아. 왜 호박류 아니야? This is a 90 best price and this one is 70. Disculpe, ¿cuánto es? 32, 30 really? 왜 이렇게 싸? 이게 싸요 여기. 집가성비야. 야, 그냥 여섯 거 사자. 아, 예뻐. 이게 예뻐 근데. 상처 어때요? 야, 괜찮아. 야, 너 확실히 여섯 개 가볍다. 그러니까 진짜 싸다고. 30솔이면 진짜 거전데. 30솔이면 얼마? 아, 만 원이야. 야, 진짜 싸다. 이게 괜찮아, 괜찮아. 이거랑 흰색이랑 검 빨강. 저희 한국분 홍보하는 중. 55. Okay, can I try? Yeah. Okay. 어때? 잘 어울리네. 네. 예뻐요. 옷은 예뻐요. 아, 옷은 예뻐. Okay. Can I try another color? 오, 이거 진짜 요 요게 베스트. 요게 베스트. Quanto es? 65. 65. 60. Descuento. 60. 60. Muchas gracias. Chao, chao. Chao, chao. Gracias. Mamá, ¿tienes pincha? Estos. Ah, sí, sí, sí. Puedo. 네. 형, 작아, 우산도. 작아. 작아요? 아니, 옷이랑 잘 어울리는데. 아마, 그런데. 그런데. 아, 마그노. 아, 머리 커요. 페루아노? 페루아노. 어, 페루아노? 페루아노. 야, 다 연락와봐. 보자. 다 같이. 와. 밖에 받는 거 아니야? 가라. 오, 수제우비. 오케이. 마마, 에스테, ¿cuánto es? 3 soles. Dos sole. Ah, sí, sí. Ah, 지금 수제를 잘라주는 dos sole. 만들어내는 건 tres sole. Ah, sí, sí. 시간 남은데 좀 힘들어 지금. 발마사지 좀 받아. 발마사지 하자 그럼. 어, ¿dónde está el masaje? Allá, second floor. Second floor. Ah, gracias. Hola, masaje. 아, 릴레싱이 1시간에 $20. 1시간마다 몸이. 딥티슈가 1시간에 $25. $25. Only on the word, paste office. 아, 오케이, got it. 오케이. Gracias. 그럼 저는 내일 아침 일찍 일어나야 돼가지고 오늘은 마사지 받고 푹 쉬도록 하겠습니다. 그럼 오늘도 시청해주셔서 대단히 감사합니다. 짜오. 어, 저 하나 여쭤보고 싶은 거 있어요. 벌써 심장이 아픈 거 같아. 니까! 오. 진짜 바람이 엄청 시원해 보인다 진짜. 안녕하세요, 제이입니다.
오늘은 여기 구성교 5000m 상공에 무지개산이라 불리는 비니쿤카에 가려고 하는데요. 지금 시간이 4시 반인데 제가 지금 묵고 있는 숙소가 시설은 엄청 좋거든요. 근데 여기가 술집거리에 위치하고 있더라고요. 그래서 지금 너무 시끄러워가지고 오늘 한 3시간 잤나? 너무 피곤하네요 진짜. 아무튼 오늘은 저 혼자 안 갑니다. 아마 이 친구랑은 거의 1년 만에 보는 것 같은데 오늘은 다른 여행 유튜버랑 한번 같이 가보겠습니다. 저분을 여태 오시다가 이제 해장하시는 분들. 잘 잤어? 나? 나 아니. 어. 나 1시에 잤어. 나도. 진짜? 너무 시끄러워가지고 한 3시 잤나? 근데 우리 지금 여기서 개 찾아야 돼. 프레디. 어? 여기로 오라 했는데? 근데 광장이 너무 넓어서 어디가? 아니 여기로 오라 했어. 여기 기념상으로. 아직 안 온 거 아니야? 그러니까 왜냐면은 모든 호텔에 다 30분까지 오라고 하니까 저기 호텔도 들리고 저기 호텔도 들리고. 아니 나한테 얘가 사진 찍어서 보였는데 자기가 앞이라고? 엥? 그거 다 돌려 쓰는 사진이야. 아 미리 찍어놓은 거? 어. 어? 프레디? 무초 고스트요. 오케이. 렛츠 고 브로. 오케이. This is the bus. Okay? 아, 오케이, 오케이, 가래. 아, 아직 씻지도 못하고 나왔다. 진짜? 세수만 해, 세수만. 이빨 닦고. 올라. Okay, now we're going to go 2 hours by car to restaurant. After the breakfast, we're going to continue more 2 hours approximate. Then we're going to start the hike, the walk around 1 hour. Lembang Mountain. Altitude 5,000, no? 5,000 Lembang Mountain. Cusco 3,350 meters, no? 5,000 is good, windy, no? That's why I recommend you in the restaurant Cocati. Cocati is good to altitude thing, no? In the restaurant Cocati, okay? Wow, 좋다. Welcome to Karpata. 아, 저희 뿐만 아니라 무슨 투어하는 사람들 여기서 먹는 거 밥을. 이렇게 티랑 과일이랑 무슨 커피 드시고. 아, 조식인데 살짝 부실하다. 어, 저 하나 여쭤보고 싶은 거 있어요. 제가 다른 쪽 많은 남자분들을 그분들이 여기 비니쿤카 갔을 때 비약을 주셨대요. 그게 약간 효과가 있어요? 아, 효과는 있는데 그거 부작용이 좀 그렇잖아요. 그래서 안 먹는 걸로 알고 있어요. 아, 효과는 있는 거예요 그럼 부작용인데? 비약을 확실히 쓰기는 써요. 네, 효과는 있죠? 이렇게 혈관 확장 되니까. 신기하다. 없어? 아니 사실 그 친구 저한테 준다 했었거든요. 나왔다고. 필요 없다고. 근데 이제 그 친구도 이제 올라갈 때 표현했는데 돌아오면 차 안에서 힘들었다고. 이거 샀습니다. 이거 오솔의 고산병이야. 아 가자. 고산병은 어떡하지? 저 뒤에 있잖아. 저쪽 의사분도 안 믿어. 근데 나도 처음이야. 5000m. 나 안 올 수가 없을 것 같아요, 부산병이. 그지. 나 저번에 그게 얼마나 저희가? ABC가? 4천 얼마 했던 것 같은데, 여기도? 5천 아니었던 것 같아. 걱정이 된다. 쉬엄쉬엄 가면 된다. 여차하면 말을 타고. 오케이, my friends. Now we are near the parking lot. The parking lot is around 4,700 meters above the sea level, no? Lembang Mountain 5,000, 2 kilometers the distance to hike, no? The most part of the way is steep, no? Steep. I lend you the walking sticks necessary for come back the walking sticks, no? If you lost the walking sticks, you have to pay 10 sols, no? 10 sols. Okay? To enter the Lembang Mountain, you have to pay how much? 30 sols. 40. Ah, muchas gracias. Now, let's go, yeah? Let's go for me. Vamos. Oh, vamos. 아, 이렇게 입구부터 기다리고 있구나, 이렇게 오토바이들이. 벌써 심장이 아픈 것 같아.
벌써? 한 시간만 가면 되는데. 천천히 가자. 왜 왜? 근데 저러고 타는 게 더 안 좋을걸? 아니야. 너무 빠르게 고도 올라가니까. 아니야, 얘 움직여서 숨이 찬 거. 이 천천히 걸어가면서. 어 뭐야, 저 하트 모양이다. 야, 스멜. 아. 나추럴. 와. 오케이, let's continue. Vamos. 풍경이 너무 이쁘잖아요. 진짜 예쁩니다. 왜 그렇게 너 말투 못해. 그거 아니잖아. 그런가? 뭐지? 내 말투 원래 뭐지? 너? 풍경이 너무 이쁘잖아요. 너무 예뻐요. 오늘 오빠 말투도 있어. 아, 제가 여기 와봤는데 여기는 이런 거 같아요. 이렇게 이렇게 와서 원래 왜 그래? 어, 약간 젠틀한 느낌. 평소에 그렇지 않아. 와, 뒤에도 엄청 이쁜데? 정신 차리세요. 힘들어요. 괜찮습니까? 그럼요. 아무렇지도 않은데? JGP님이 사준 장가. 감사합니다. 말 타고 간다 이 사람. 와. 이제 타고 싶어? 네. 타 그럼. 조금만 더 걷고요. 사람 다 이렇게 돌 쌓아놨다. 오. 이거 하나 해야지. 무사귀환. 썼겠습니다. 뭐 하지? 소원? 남미에서 아무 일 없게 강도한 소매치기 안 당하게. 그리고 내가 오빠에게 비타민도 챙겨왔다고. 아 진짜? 응, 지금 먹을래? 어, 감동이다. 살기 위해 먹는 겁니다. 잘 안 까지더라 근데. 회장님? 애초 깨진 거 아니야? 괜찮아겠죠? 몰라. 살아있어. 살아있어. 진짜 무슨 빡소리가 났는데? 나 방금 소음 빌었는데 왜? 근데 거품 깨지지 말라고는 안 빌어서 그런가? 이 오빠가 가방 없다고 제 가방에 완전 큰 물 넣었어요. 나쁜 사람입니다. 컷 할 거 컷. 우리 진짜 무거운 거 아시죠 여러분? 컷 컷. 나쁜 컷. 사람이에요. 이걸 알아둬야 돼요 진짜로. 많이 말해 여기 저 안 당길 거니까. 아, 내가 얼마나 나쁘냐면요. 힘들어? 쉽진 않은데요? 그래? 그거 줘 그럼. 네? 가방 줘 내가 들게. 아니야 자. 진짜? 가방 줘 내가 들어줄게. 괜찮아 이따가도. 진짜? 알았어. 이따 말해 그럼. 헤이 브로, I want to take a photo with the alpaca. Donde está a alpaca? 아미고, ¿cuánto es? 50 soles. 50 soles, sí. Ah, 30? No. That's so near. Sí, hasta aquí, aquí. So close. No. 얼마만 탈 수 있어? 40? 걸을 거다. 진짜? 나 할 수 있어. 오케이. 짠. 세메아가 지금 딱 40소리 있어, 40소리. 40소리 타야 된다, 그래서. 제가 카드를 잃어버려가지고 돈이 없어요. 그래서 말 타려면은 40소리 안에 쇼를 봐야 된다. 어 돌아왔어 이 친구. 꼬렌타? 꼬렌타? 어떡하나? 어떡할래? 탈까? 꼬렌타. 와 두 개? 저 위에서 봐. 어 오빠 빠빠이. 어 여기도 약간 무지개빛이 나는데요. 아 이제 거의 다 왔다. 마지막 이것만 올라가면 돼요. 아니 40소를 낸 게 무색할 만큼 아직도 걸어가야 될 때가 너무 많이 남았는데. 어. 뭐 어떻게 된 거죠? 다 왔어. 뭘 다 와요? 이제 시작인 것 같은데. 이거 마지막 이게 제일 힘든데 13, 15분 가자. 화이팅! 어, 피카츄. 피카. 피카. Es muy bonito, ¿no? Sí. 와 신기하다. 어떻게 진짜 이게 색깔이 많이 다 이럴까요? 어, 붉었다가 파랬다가 초했다가 노랬다가 또 빨갰다가 또 만든 것 같아 이거. 근데 한참 더 올라가야 된다. 빨리 와. 빨리요? 너 지금 산에서 내려, 뭐야, 말에서 내려가지고 1분도 안 걸었어, 지금. 1분은 아닙니다. 야, 근데 여기 뒤에 너무 이쁘다. 그치. 괜찮아? 안 돼. 어? 안 괜찮아. 안 괜찮아? 초 가방. 아니, 근데 가방이 무겁진 않아. 아, 그래?
고맙다. 진짜 고산은 못 견딜 것 같아서 이거 샀습니다. 35솔인데 저의 생명입니다. 이거 이렇게 쓰는 건가? 어? 어? 뭔가 예. 뭐가 있어? 그런 거 같기도 하고 모르겠네. 효과 그냥 없었다. 아니야. 아니야. 근데 좀 살 것 같기도 해. 플라시보 효과다. 아니 나는 여기 산소 더 좋은데. 아, 첫 번째 포토존 도착. 이렇게나 많이 오다니. 와. 이쁘긴 하다. 오길 잘했어. 오빠 원래 비니쿤카 안 올려 했었잖아. 아닌데? 오빠 안 온다 했었어 처음에. 아닌데? 나 아닌 것 같은데? 아니야. 그래가지고 내가 왜 비니쿤카 아까 가져가. 너 나 말고 그 다른 남자 아니야? 엥? 아니에요. 아 여기가 포토존인가 보다. 여기 찍으려면 여기 둔사야 되나 봐. 와 여기 위에도 이렇게 기념품 파는 곳이 있고. 와. 알파카? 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 팁스 아미고 프로피나. 아 팁 팁 프로피나 프로피나. 아 씨. 그래 한번 찍으시 봐. 오. 씨 알려달라 정말. 팁스. 그러셔스. 치차론, 파파. 아, 알파카. 아, quanto es? 15. 아, milico? 아, sí, sí. Okay. Bon appetit. 아, 저 아줌마 거짓말 했어. 여기 알파카 개 많네, 여기. 아. 알파카 선글라스까지 아, 이게 훨씬 귀여워. 오, bonita, muy bonita. 뭔가? 갔다 온다. 제가 입대 사진 찍고 있는데요. 정지 올라가 볼게요. 이 마지막 올라가는 일이 바르기도 하고 엄청 바람이 불어요. 보면은 새도 우리 바람 때문에 앞으로 못 나가요. 와 진짜 바람이 엄청 시원해 보인다 진짜. 와 다 왔다. 올라오셨네요. 지금 현석까지 올라왔는데 와 너무 추워가지고 오늘 한번 후딱 찍고 내려가야겠어요. 와 이게 포토존 뷰인데 와 과감히 포기 내려가겠습니다. 제일 봐라, 제일 봐라. 아, 오빠 이거 다 위에서 찍은 거야? 이 정도 찍으면 한 조금만 올라가면 돼. 아, 뭐 찍어도 나 한국인의 사진이 필요해. 알았어. 저 올라갈 만해. 차 뿌리요. 뿌리요, 뿌리요. 아, 저 올라오는 건 쉬워. 너무 추워 올라가면. Picture here together. I need to pull my report. I got permission? 아, 이거 이거. 아. 이렇게 여기 산 나오고 산 나오고 산 나오고 감사합니다. How many colors? We can appreciate more clear, more layer, three colors. The red colors. Green colors and yellow colors now. Yellow, orange. Many years ago, Lembang Mountain and all the mountain here was covered with snow. Ice, white color, no? White mountains. Now, with a global warming, we have pollution on the ground. Melt. Okay, vamos. Okay, wait a moment. Wait. Okay. 람방 마운틴. 올라. 갖고 싶니? 올라.
뺏지 말래. 가져 알았어. 오케이. 오케이. 알았어. 오케이. 오케이. 미안해. 가야 돼. 주세요. 오, 착한 어린이. 안녕. 짜오. 짜오. 다른 먹대기를 찾아서. She likes steak. 와, 진짜 이거 몇 미터 차이 안 나는데 지금 한 2분 내려왔나? 온도 차이가 너무 심해요, 진짜. 와, 근데 여기 내려가는 길이 진짜 예쁘네요, 여기도. 여기 5,000m라서 고산병이 올 줄 알았는데 고산병이 오질 않았다. 다행이다. 이거다 이거. 정말 다행이다. 귀여워. 점심에는 이런 야채들이랑 밥이랑 아니면 고기랑 면이랑 훨씬 낫네. 와, 확실히 아침보다는 훨씬 낫네 점심이. 와우. 여기 근데 돈 없다. 마실 거는 마실 건 하나도 돈 받고. 아빠도 믿잖아. 나를 짊어지게 하고 한 번도 안 마실 거면서 왜 나에게 짊어지게 한 거야? 무슨 소리야? 무슨 소리야? 한 번도 안 마셔. 원래 오늘은 편입하면서 숙소를 실려야 했는데 여기 호스텔 직원이 hey, is it festival? Yeah. How is it? It's good. Good? Okay. Yeah. 여기 페루에서 축제를 크게 한다 하더라고요. 그래서 계획 변경해가지고 지금 옷 갈아입고 축제 즐기러 날아갑니다. Yeah, super crazy, yeah? Everywhere. Just today? Today, the next Sunday, and the last one is the first Sunday of March. Ah, so every Sunday. Amigo, are you selling this one? Yes, please. ¿Cuánto es? Do you want this one? Oh. Free. Free? Free. Okay, gracias. Oh, normally, how much is it? ¿Cuánto es? No, no free, but five for one sole. Ah, five for one sole. Okay, muchas gracias. Ah, 다들 이렇게 파시는 거 갖고 가가지고. You got this one? Yeah. Ah, yeah, okay. See. 이야. 올라. 올라, 올라. 뭐야, 뭐야, 뭐야. 사람 왜 이렇게 많아? 왜? 와. 미쳤다, 미쳤다. 아, 아! 야, 씨. 아! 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 어, 올라. ¿Cuánto es? 6 soles. 아, 씨. 다 뒤졌다. 나 한다. 왜? Momento. Wait here, eh? Amiga. Give me your face. 코리아, 코리아노. 아, 원래 아주 예쁘지. Gracias. 아, 충분했다, 나도. 이거 어떻게 아, 아니, 잠깐만. Hey, I got this one. 오케이, 씨. 아니, 잠깐만, 잠깐만. 어? 아미고! 아니. 아니, 이거 무슨 FPS 게임 같아. 막 사방에서 막 날라와. 막 사방에서 물포수 날라오고 막 시계 놀라 날라와. 아, 재미있네, 씨. 아, 그 뭐야. 어머, 올라. 됐어. 아, 엄마한테 안 보여. 그래서 불렀어? 빅왕. 와? 빅왕. 오케이, 오케이. 그래시아스. 가. 와.
와, 그냥 무자비하게, 무자비하게 아무한테나. Amigo, I'm getting inside. Okay? 어, 아이고. Okay. 저 안쪽에 사람도 엄청 모여 있거든요. 아! 저 안쪽으로 들어가 볼게요. 와. 아! 아! 잠깐! 와, 지금 이 앞에 한 30초 걸었나? 아이씨. 올라? 어, 올라! 어, 올라! 어, 올라! 어, 올라! 아, 왜? 올라? 한부. 아! 오! 와, 지금 기분 마치 인도 홀리스톤 왔다! 그냥 니 편, 내 편이 없어, 그냥. 아니, 지나간 사람 아무 태어난 것 같아요. 보니까! 어, 그러시아스. 아니 나 키스 의미가 없잖아 이러면. 아니 사방에 사람이 다 저를 노려보고 있어. 올라. 올라. 무차 그라시아스. 야. 무차 그라시아스. 짜요 짜요. 아리가또 아리가또. 아 노코 코리아노. 아 근데 진짜 재밌어. 뭔가 홀리보다 좀 더 재밌는데. 야, 어디 도망갈 데가 없다. 아 그래가지고 아까 호스텔 안에 친구들이 안 나가더라 밖에 숨어 있을 데가 없대요. 올라 짠. 보니까 이렇게 한 명씩 친한 척하면서 내 편을 만들어야겠어. 그래야지 나랑 같이 싸워주지. 지금 솔로라서 너무 힘드네. 아 씨 아이씨. 아니 포토 올라. 아니 사진 찍으면서 왜? 아 귀를 뿌리지 마! 안 들려! 쟤 어디 있어? 나 복수하고 싶은데. 아 미치겠다 진짜 여기. 어? 와 이거 묶음 선이 생각보다 아프네 많이. 아. Everybody, loco! Crazy! 아! 와, 여기가 비밀로 사람 없는 것 같으니까 이후로 도망가야겠다. 아, 근데 이거 하도 하였더니 좀 눈앞이 좀 뿌얀데, 이거 인체에 무해인 거 맞나? 혹시 아직 고민 살 것 같아. 아! 왠지 그래. 아! 여기서 좀 대피해야겠다. 아! 오! 잠깐 쉬어야겠어. 아, 힘들어. 우미 칸사도. 그래. 씨. 도망가야 돼. 올라! 아, 호토! 아니, 호토! 노 스프레이. 올리 포터. 씨? 노 스프레이. 카이스 우노 보 스트레스. 아! 자, 아살레고. 라티토.
아, 지금 제가 상태가, 제가 먹을 상태가 아니에요, 지금. 아직도, 아직도. 응? 씨? 살루! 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 위하야, 위하야! 위하야! 살루! 아! 아! 아니, 여기로 오라며, 여기 앉아야되며! 펠리그로, 펠리그로! 펠리그로! 투 에이전시. Yes. Ah, we work here. Where can I get a cerveza? How many cervezas do you like? One. Uno. Two. Try. Gracias. Ah, muy rico. Pilsen. Ah. Un litro. Ah, ¿cuántos? 15 soles. 15, 15. Sí. ¿Tienes cusqueña? Cusqueña. 10 soles, cusqueña. Uno, por favor. Muchas gracias. Where are you from? Corea del Sur. Ah, Corea. ¿Hablas? ¿Y tú? Cusco. Ah, cusqueña. Sí. Hablas español bien. Salud. Muy poquito. Salud. 잠깐 여기 여행에서 이 형님이랑 맥주 한잔하면서 피해 쓰고 있어요. 아, 죽겠네, 진짜. 아, 감사하게도 맥주 사발린도 하시네요. 아. 살룬! 아, 근데 이게 눈을 닦아내도 왜 계속 뿌야죠, 눈이? 잘 안 보이는데? 관절나, 진심이. 복숭아 났어요, 네. 아, 무차 그러시아스. 이거 필세는 약간 물맛이 많이 나고 맹맹하거든요. 이 쿠스케네가 훨씬 맛있어요, 진짜. Yeah, thanks so much. You want some? Yeah, sure. Yeah. Nice to meet you. Yeah, nice to meet you. Where are you from? New York. New York. I'm a Korean. What's your name? Aria. Aria. I'm Jay. Jay. Nice to meet you, man. Nice to meet you. Yeah. Cheers. Cheers. If you want, you can take more. Yeah. Thank you. Hey, bro. I'm just wondering why you are so clean. Why am I so clean? Yeah. Why are you so pink? No. What is your friend? My friends? Uh-huh. Soltero. Soltero? Oh. Salud. Si? Salud. Salud. Soltero? Si, soltero. Si? Si. Oh. Soltero. Tu soltero. Tu soltero. ¿Cómo te llama? Fanny. Fanny. Mi nombre es Jay. Jay. Mucho gusto. Mucho gusto. Mucho gusto. Por eso, cansado, ¿no? Muy, mucho cansado. Mucho cansado. ¿Y tu esposa? No tiene soltero. No, soltero. ¿Y tú? Soltera. ¿Soltero? ¿Sí? ¿Claro? ¿Tú? ¿Soltero? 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 ¿De dónde eres? Corea del Sur. ¿Cusqueña? Sí, cusqueña. Ah, sí. ¿Cómo la cusqueña? Ah, sí. ¿Cusqueña? ¿Cusqueña? Sí, sí. Teresa, ¿you want some beer? ¿Cerveza? 와, 이거 숙제 너무 재밌는데 지금 눈알이 너무 아프고 좀 뿌해가지고 그게 좀 힘드네요. 일단 숙소 와가지고 이제 눈알 좀 씻고 선글라스 끼고 다시 나올게요. 선글라스 끼고 나왔습니다. 저 호스트 만난 친구하고 같이 갈게요. Let's go! Vamos! 아, 민주야! 아까 나 상놓는데 너 써! 아, 지금 여기는 아무것도 아니야. 너 일단 들어 한번 가보자. 개 무서운데? 가자. 저 동상 앞이가 진짜로 완전. 아! 민주야, 어디가? 어디가, 어디가? 미친, 어디야, 누구야? 이거 맞아? 아, 근데 그 재밌지, 근데. 개 재밌어. 가자, 저 안으로. 아니, 갈 수 있어? 어떡하지? 일단. 아, 일단 마음의 준비를 해. 아, 개빡친데? 넌데 갈 수 있겠어? 나 뭐 안 될 것 같은데? 저 안에 들어 더 심해. 여기 약간 레벨 2야, 레벨 2. 저기가, 저기 보스모. 지금 저 안에 사람 바글바글한 거 보이지? 무서운데? 눈 맞추지 마.
눈 아무튼 똑같다. 아하 예. 누가 봐도 동양인이라서 확인이 된다니까. 아 그래도 너랑 같이 있어 다행이다. 원래 나 혼자 봤던 거를 싫어하니까. 아 뭐야. 올라. 올라. 어 올라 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 올라. 비누 비누 비누. 맞아? 이제 고맙다. 너가 있었으면 고마워. 귀가 안 들려요, 오빠. 근데 보면 지금 여기 외국인 진짜 별로 없잖아. 어, 그러니까. 다 현지인이잖아. 어. 외국인 한 5%? 하객이 될 수밖에 없어. 근데 너무 재밌다. 어, 개재밌어. 너 싹 그걸로. 노치야! 코리아노! 코리아노! 코리아노다! 코리아노다! 코리아노! 놀라봐. 야, 너 여기서 너 어딨어? 야! 야, 근데 걔, 걔 어디였지? 민주야! 그만! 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 모멘텀! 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 캄다운! 애들아, 애들아, 애들아! 똑같네? 너도 살아있었구나? 나 진짜 저기 뒤에 숨었어. 이거 맞아? 둘러봐. 내가 또 거기에 시선을 해놨어. 저 아줌마가 혼자 숨겨줘. 아미가! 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 아구가 뽀뽀뽀뽀! 너 뭔데? 아구가. 아니 야 식구인인데 야 아니 시기야 식구인인데요? 이거 아니야. 모멘토 모멘토 아무것도 없어. 2차전 시작. 얼굴 다 망가졌는데. 아 너 그래? 민주야. 예! 야, 가! 아! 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 이거 맞아? 엄마 이거 맞아요? 다 망가졌어. 아니 내가 볼게. 오히려 비 오니까 진짜. 야! 4만원도. 아 대박이야. 너 가서 더 놀고 와. 별로 못 놀랐잖아 너. 힘들어. 그리고 약간 그런 거 알죠? 혼자 가면 혼자 다 할당해야 되는 그런 공포. 아까 살짝 오빠랑 떨어졌을 때 진짜 완전 공격받아가지고 너무 무서워서 현지인 뒤에 숨은. 그래서 아까 나랑 있을 때 좀 좋았어. 동양인이라서 더 타겟이 되는데 동양인 여자라서 진짜 타겟이 많이 당하고. 안경도 풀렸어요. 아무튼 오늘 영상은 여기까지 하겠습니다. 오늘도 시청해주셔서 감사합니다. 짱. Are you guys going tonight? Okay. 안녕.
Yeah, see. 나와도 괜찮아요? 주간휴가 나올 거니까 괜찮아요? 네. 살루.
진짜 잘 마신다. 나 빨리 마셔서 그래요. 잘 마시냐? 빨리 마셔서 오랜만에 마셔서 흥분했어. 소리요? 무슨 소리요? 지? 나. 아, 이거 지 참고지? 오, I don't know, my friend. 이거? 아일랜드 그러시아스
que sin mi amor no eras feliz. No puedo más, ya no te quiero ver sufrir.아 진짜 이게 맛있으시라고 진짜로? 가브리엘. 가브리엘, 무슨 고스도? 와, 근데 생각보다 진짜 없다 다리. 안녕하세요, 제이입니다. 여기 쿠스코에서 한동안 시위 때문에 마추픽추 통행이 어려워가지고 여기서 거의 한 10일 정도 머물렀던 것 같은데 드디어 시위가 끝나가지고 오늘 마추픽추 갑니다. 제가 여기서 마추픽추까지는 약 15만원 주고 인카레일을 예약했는데 인카레일을 예약하니까 거기서 버스표까지 제공해 주는 것 같더라고요. 그래서 아무튼 밴 같은 콜렉티브를 타고 여기서 오얀딴보까지 한 2시간 정도 걸리고 또 거기서 인카레일 기차 타고 마추픽추 아구아스 칼렌트까지 2시간 정도 걸린다고 합니다. 그럼 가보겠습니다. 아빠야? 저기 아, 가시아스. 아, 여기서 해야 되구나. 버스 체크인을. 너 없네. Hi, how are you, sir? Hi. Sit, please. Okay. You passport, please, sir. Okay. And for you, pass number one. Number one? Yes. Okay. That one, please. And the copy of the passport, yeah? Okay, no worries. Oh, 지금 제가 맨 뒷좌석에 앉았는데 여기 좌석 간격도 넓고 괜찮네요. 가시아스. 올라. Can I get an ice americano and one sandwich? Yeah. Do you want it hot? No. For you. For you. Yeah. Is it 25, 56?
$0.50. Okay. Can I pay dinero? Dinero? Mm-hmm. Now? We don't have no change. Ah, okay, okay. Mm. 그냥 노멀한 치즈 계란 샌드위치? 기차 시간까지는 아직 한 시간 남았는데 여기서 기다리고 있으면 불러준다고 하네요. 그때 나오라고 하는데요. 제 좌석이 G21인데 이렇게 알파벳 불고기 정상 찾았는데요. 아니 기차 들어가는 이렇게 신나는 거예요? 21. 와, 이 기차가 옛날 기차 같아요. 여기 위에서 에어컨도 빵빵하게 나오고. 신기한 게, 이 케이블 접히네요, 이렇게. 사람 잘 지나가고. 운 좋게 제 옆자리에는 아무도 없는데요. 그럼 출발! 저는 내일 아침 일찍 일어나가지고 빨리 씻어서 씻고 일찍 자도록 하겠습니다. 내일 뵐게요. 아, 현재 시간 4시 반. 와, 진짜 운도 지지락이 없죠. 하... Hello. Hola. Can I check in? Check out. Yeah, check in. Check out. Check out. Uh-huh. Done? Breakfast. No, no, no. No breakfast? Yeah. Yeah. Where can I get a bus ticket to Machu Picchu? Si, porque. Si, va. Si. 아, okay. Gracias. 제가 원래는 여기서 마추픽추까지 걸어가려고 버스 티켓을 미리 예매 안 했는데 비가 와가지고 아마 걸어가기 좀 어려울 것 같아요. 미끄러워가지고. 걸어가는 게 또 한 2시간 정도 걸린다 하더라고요. 티켓 먼저 사러 가겠습니다. 와, 사람들 벌써 줄 서 있네요. 이 티켓 살려면 이쪽으로 가야 돼요. Buenos dias. Can I get a bus ticket to Machu Picchu? Runway, runway. Runway. 92.90. 아, 다행히도 티켓 사는 데는 한 3분도 안 걸린 것 같아요. 아, 그나저나 제가 마추픽추 티켓을 예매 전까지는 몰랐는데 여기 마추픽추가 매 정시마다 입장 인원을 통제하더라고요. 그래서 제가 마추픽추 티켓을 한 이틀 전에 구매를 했는데 구매하려고 보니까 시간대가 아침 7시 이전 또는 오후 3시 이후밖에 없더라고요. 아, 그래서 저는 아침 7시 걸로 예매했는데 정말 이렇게 느긋하게 늦잠 자시고 편하게 점심에 올라가실 분들은 한 몇 주 전에 예매하셔야 될 것 같아요. 아, 여기서 기다리는 데구나. 근데 지금이 6시 반인데 벌써 이렇게 많은 사람들이 기다리고 있네요. 아, 줄이 너무 긴데? 저도 저 맨 뒤에서 기다렸다가 버스 타도록 하겠습니다. 그래도 버스가 이렇게 자주 오나 보네요. 티켓. 마추픽추, 로바. 아, 마추픽추. 아. 세븐. 네, 세븐. 야. Hola, ticket. Hola. Bus ticket, please. Bus ticket. Hi. Gracias. 비가 좀 잠잠해지긴 했는데 안개 때문에 올라가서 마추픽추가 보일지 모르겠네요. 또 왔으니까 가보겠습니다. 뭐야, 왜 길이 두 개지? 위에 하나, 밑에 하나? 뭐지? Disculpe, donde está el circuito? Circuito, this way?
Gracias. Welcome to Machu Picchu, sir. Maybe you want a tour guide for visiting Machu Picchu. Ah, no gracias. No, no, no gracias. Okay, bueno, usted, you go with him, all right? 아, 아닌데. 네네. Okay, you go to the toilet. 채널명이요? 저 JHPC라고. 혼자 오신 거예요? 네. 아, 같이 가실래요? 응. 저도 혼자 와가지고. 어, 여기 위에가 서킷 1,2고요. 여기 밑에가 서킷 3,4 그리고 와이나 피추라인이라네요. 아, 그나저나 아까 버스 타고 올라오면서 보니까 해무가 많이 끼었던데 오늘 마추픽추 볼 수 있을까 모르겠네요. 제발. 오, 그래도 좀 걸어서 올라오니까 여기 위에는 없네, 안개가. 오, 볼 수 있을지도 오늘. 아니, 사람들이 올라가서 다 멈춰서길래 왜 멈춰서 온 줄 알았는데 다 이 뒷분들은 다 가이드 대동하신 분들이네요. 유튜버 지? 지 아스탈라 아텐 누에베 오 마스 예 마스 무료 도청 가네. 아, 또 이렇게 다들 멈춰진 거 보니까 여기가 뭔가 그거 같은데? 또 포인트? 근데 저희는 가이드가 없어서 모르겠다. 이 가이드 비용이 여쭤보니까 인당 10불 정도 하더라고요. 그러니까 마추픽추에 대해서 좀 더 자세하게 아시고 싶은 분들은 하셔도 좋을 것 같아요, 가이드. 어? 마추픽추? 이게 뭐야? 로우 플랫폼? 아, this is circuit one. Short. Yes. Ah, circuit two. Yes. So, which way is better? It's much better. Ah, okay. 무차 그래시아스. You're welcome, my friend. 뭐야, 뭐야, 뭐야. 와. 이틀 끝나면 깨달. Bien. Cansado? Sí, muy cansado. Muy cansado. Animo, animo. Vamos, vamos. Vamos. Oh. Vamos, vamos. Ah, vamos, vamos. Una poquita. Wow. Lama? Llama, llama. Wow. Llama, solo llama. Una alpaca. Alpaca? No alpaca. Llama, llama. Lama, llama. Su nombre es Edison. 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 El único, el único. Edison. Mira, mira. El otro es William. Oh, 진정한 유튜버. Oh. 야, 준비서 철저해요. 와, 이게 또 유튜버가 있는데 여기 몬타나 마추픽추가 만든대요. 여기로 가면은 저 위에 산에 가는 건데 왕복 5시간 걸린다네요. 그래서 일로 가셔라. 아, 서킷 1, 2가 별로 차이가 없네요. 저 밑에서 오시는 분들 서킷 1. 여기 앞에 가는 게 서킷 2. 오, 지금 저 앞에서 사람들 다 사진 찍고 있는 거 보니까 저희의 명당인가 본데요. 와, 그러네요. 여기 뷰가 되게 이쁘네. 아, 진짜 이게 마추픽추라고 진짜로? 에? 뭐야? 저는 생각했던 것보다 조금 아담한 것 같아요. 어? 저 약간 실망했어요. 그냥 가다 보는 거 하나인 줄 알았는데? 와, 저거래요 저거. 야, 또 왔어? 아까 de Machu Picchu. Machu Picchu. Bonita? Sí, está muy bonito. Muy bonito. 근데 형은 그냥 그렇다. 아, 야, 포토 비디오. 컨티고. 아, sí. Gracias. ¿Cómo te llamas? Gabriel. Gabriel, mucho gusto. Mi nombre es Jay. Mucho gusto, Jay. ¿Una foto? Ya está bien una foto. Desmita. ¿Cómo están? Muy bien. Gracias. ¿Quedaste? ¿Han quedado más tono? Sí, tenemos que esperar. It's not working. Yes, sí. 어, 포토네, 포토. 33 segundos? 아, 포토네. 에이, it's photo. No video. No, no, video está en photo. 몰라요, 하겠다, 그냥 이렇게. 야, 모르면 30 segundos no tomar. 이거 사진이라니까, 뭐야. No video. Es la 33 foto. Está bien, ya tomó, ya. It's photo, no video. Ay, la foto 30! Se refería a la foto 30. 아, 여기 마추픽추 제가 기대했던 것보다 조금 실망하게 했는데 지금 이제 옆에 조금씩 해무가 끼고 있거든요. 근데 제 개인적인 생각으로는 이 모습이 저는 더 이쁜 것 같네요. 이제 여기 한번 가볼게요. 잉카 브릿지.
Machu Picchu. Ah, okay. No. No? No, the Inca Bridge. Oh, wow. It's the same price. I am Inca Bridge. Okay. But my amigo, so... Okay, yeah. Here. Poco tiempo. Ya, yeah, pero... Momento? Okay, okay, okay. Amigo. 될까, 안 될까? 해줄 것 같기도 하는데. Yeah. The 20 soles, is possible? 20? 20 each one? Yeah, two people. Two people. Is it bonito? Claro. Claro? 아니, 근데 이게 원래 서킷 1, 2 가는 거랑 인카브리치 플러스 하는 거랑 가격이 똑같아요. 다 가격 똑같잖아. 예. 아, 저 인카브리치 안 했거든요. 오케이. 10 soles. 예? 방금 10 soles 줬는데 보니까 이게 뭐 공식적으로 차징한 게 아니고 이 친구가 살짝 챙기는 것 같아요. 그지? 오케이. 네. 알았다? No problem. 아, no problem? No? 아, 지, 지. 자, 뭐 이거. 무차 그레시아스. 오, 길이 좁다고 조심히 가래, 여기. 와, 진짜 여기 조심해야겠다. 여기 까딱하면 진짜 죽게 떨어가지고. 아, 아침 일찍 오니까 좀 몸은 피곤하긴 한데 사람이 없어가지고 한적한 진짜 좋네요. 여유롭고 이렇게 두벅두벅 하면서 새 소리 듣고 물소리 듣고 약간 힐링되는데요. 왠지 여기일 것 같다. 이거 통과하면은 싸 잉카 브리지가 어딨어? 저기 있네요. 뭐야, 그냥 판때기 하나만 있잖아 이렇게. 아, 사람들이 안 오는 이유가 있다 여기가. 아, 저게 끝이구나. 볼 필요 없다. 굳이. 그쵸? 굳이? 굳이. 네. 왔으니까 네. 한번 와보는 시간 것도. 시간 남으니까 이렇게 오지. 올라. 올라. 아까 저기 서킷에서 여기 브릿지까지 한 20분 걸었나? 그죠? 한 15분? 네, 얼마 안 걸었어요. 네. 네. 근데 굳이 안 오셔도 될 것 같다. 아, 햇빛 엄청 뜨겁다고. 아, 다른 분이? 네. 어, 저도 다른 유튜브 가서 갔다 왔었는데 그때 너무 더워가지고 다 익었던데? 두피까지 타고 사람은? 어, 맞아요, 맞아요. 근데 이거 영상 찍을 때는 햇빛이 네. 확실히 잘 나오지 않나? 그게 훨씬 더 이쁘죠, 색감이. 그쵸. 근데 제가 여행하겠는데 일어나실 거네요. 죄송합니다. 그 사이에 진짜 많이 꼈네요. 아, 여기 잉카 브릿지는 이 브릿지 다 해야 되네요. Spanish? 응? Spanish? Muy poquito. Ah, yeah. Ah, yeah. English. English. Yeah. Can we take a picture? No worries. Sure. In Peru, we like Chinese people. Sorry? Huh? Korean people. Korean people. 이또 베네수엘로? 베네수엘. 브라마, 브라마. 아, 브라마. 어, 원모. 오케이, 오케이. Thank you. Gracias. Gracias. Chao. Bye bye. Chao. Okay, amigos. Hasta luego. Muy bonito. Sí. Sí, claro. ¿Te gusta? Gusta. Okay. 아, 여기가 포트 명당인가 보다, 이쪽이. 아, 나 프리메나. 이게 이쁘게 나오나? 어, 보니따, 보니따. 잘 나와요? 뭐, 잘 모르겠어요. ¿Será que nos puede pasar el video? 보니따, 보니따, 비디오. El video para nosotros. 아, contigo? No, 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 ¿y cómo le digo? Sí, su video. No. Ah, video. I'm going to send you a video. Ah, sí, yeah, claro, claro. Sí, pero. ¿Por dónde? No sé. Instagram. Ah, sí, sí. Sí. Y sí. ¿Cómo te llama? Yahaira. Yahaira. Mucho gusto. Okay. Señores, si se pierden ellos, tiene su responsabilidad. Señorita, toma. Sí, ya, ya. Vale, vale. Chao, chao, chao. Ok, 우리 차례다. 먼저 찍어드리겠습니다. 아, 감사합니다. 아, 100장 찍을 거니까. 아. 야, 이거 두 번째 스팟인가 본데요? 오. 와, 가까이 오니까 더 이쁜데요, 여기? 이야, 입장. 아, 확실히 마추픽추는 멀리서 봐야 이쁘네요. 그냥 가까이서 보니까 그냥 돌덩어리 쌓아놓은 것 같은데. 오, 여기는 뭔지 모르겠는데 아침 10시까지만 들어갈 수 있나봐요. 뭐 하시는 거야? 아, 이끼 제거. 이쁘긴 이쁘네요, 진짜.
왠지 이제 저 앞에 보이는 저 집에 가면 끝나는 것 같은데요? 한 두 시간 정도 본 것 같네요. 아니, 얘네 뭐야? 어? 뭐야? 토끼야? 다람쥐야? 어, 스쿠페. 꽤 세스도? 진짜, 친칠라! 아, 진칠라. 아, 시시. 허이! 오, 좁다. 보니따. 와, 여기 나가는 길이 완전 미로 같네요, 미로 같아. 이거 까딱하면 길을 켰어요, 여기서. 화살표. 와. 그라시아스. 오, 핫도그 17솔, 햄버거에 맥주 29솔. 어, 맥주 한 병에 17에서 20솔, 그리고 아메리카는 11솔. 어떠세요? 마지막 라떼? 아니에요? 아니, 여기서 라떼 시켰는데 메뉴에 커피 위드 밀크가 있는 거예요. 그게 12솔이더라고요. 그래서 커피 위드 밀크가 라떼잖아요. 그래서 라떼를 시켰어요. 근데 16솔 달라는 거예요. 그래서 아니, 메뉴에 12솔 아니냐 했더니 아니다, 라떼는 다른 거다, 라떼는 우리가 우유를 더 많이 넣어준다, 그래서 그냥 12솔 시켰는데 물맛이 난다. 일반 메뉴가 이거예요. 구이, 기니피그, 75솔. 와. 시작. 아, 근데 둘이서 먹어도 있는데 너무 짧은 양이. 그렇죠. 먹어봐야죠. 와, 근데 생각보다 진짜 없다 살이. 와. 맛은 괜찮은데 이거? 그냥. 뭐라 하지? 옛날 통닭 맛인데요? 아, 얘가 살은 맛있는데 껍질이 너무 질겨요, 진짜. 고무 같아. 못 넘기겠어, 진짜. 까시다. 까시 많고. 알파카랑 비교하면 어때요? 알파카보다 맛있어요. 아, 그래? 진짜로. 알파카는 추천 안 한다. 근데 뭐 호기심에 한 번쯤은. 우리 애도 그냥 호기심에 한 번쯤은. 굳이 뭐. 사람 엄청 많아, 진짜.